ﷲގެ ރަސޫލާ ކާން ބައްލަވާގަތުމުގެ މާތްކަން ލިބިގަތީތަ؟ އާ، ސާރާ އިބްރާހީމްގެފާނަށް ހާޖަރު ހިބަކޮށްދެއްވީ. އޭ މިސުރު މީހާ، އަހަރެންގެ ޢުމުރު ﷲ މި ހިސާބަށް ދެމެހެއްޓެވީތީ އުފާކުރަން. އެއީ ކަލެޔާ މިއަދު ބައްދަލުވެ، މި އަމާނާތް ހަވާލު ކުރެވޭތީ. ވަރަށް ގިނަ ފިރުޢައުނު ސަލާނީސްގެ އަރިހު ބޭކަލުން އަދި ވަޒީރުންނާ ބޮޑުން ﷲގެ މުޢުޖިޒާތްތައް ދެއްކުމަށްފަހު އިސްލާމް ވެއްޖެ. އަދި ބުދުތަކަށް އަޅުކަން ކުރުން ދޫކޮށްލާފި. އެކަމަކު، އަދިވެސް އެމީހުން ތިބީ އީމާންކަން ވަންހަނާކޮށްގެން، ކާހިނުންގެ ނުފޫޒާ ނުބައިކަން ދެކެ ބިރުން. މި ފޮތުގަ އަހަރެން ވަރަށް ގިނަ އީމާން މީހުންގެ ނަންތައް ލިޔެފަވާނެ. އެކަމަކު، ފިރުޢައުނު ސަލާނީސް އަވަހާރަވުމަށްފަހު، އެމީހުން މިހާރު ވަނީ ރަށުގެ ތަންމިތަނަށް ވިއްސިވިހާލިވެފަ. އެކަމަކު، ﷲގެ ޚަލީލް އެމީހުން ދޫކޮށް ވަޑައިގަތުމުގެ ކުރިން ދެއްވި ވަޙީގެ ޞުޙުފުތައް އެމީހުން ވަނީ ހިތުދަސްކޮށްފަ. އަހަރެން ވަރަށް ބޮޑަށް އެދެން، މިސުރުން ފުރާއިރު އެމީހުންނާ ބައްދަލުކޮށްފަ ނޫނީ ނުފުރަން. އެއީ އެމީހުންގެ ރަސޫލާގެ ހިދާޔަތުން ނޭނގި ހުރި އެއްޗެތި ދަސްކޮށްދޭން. އަހަރެންގެ އަދި އަހަރެންގެ ސާހިބާ ސާރާއަށާ ސާހިބާ އިބްރާހީމްގެފާނަށް ވެދުން ދަންނަވާތި. އެހެންވިއްޔާ، މެހެލާއީލް އަހަރެމެންނާއެކު ސޮއީދަކަށް ނުދާނެތަ؟ ފިރުޢައުނުގެ ފަސް މީހަކަށް އަސް ގެންގުޅޭށާ ސަވާރުވާން ދަސްކޮށްދިނުމަށް އަހަރެން މިތާ ހުންނަން ބުނެފި. ކަލޭގެ ތިޔަ މަސައްކަތަށް އެއްމަސް ދުވަހަށްވުރެ ގިނައެއް ނުވާނެ. މި މުއްދަތުގެ ތެރޭގަ އަހަރުމެން ހާޖަރު ވިދާޅުވި ރަށަށް ފޯރާނެ. އަދި އިސްމާޢީލުގެ ކައިވެންޏަށް ބޭނުންވާ އަންހެން ކުއްޖާ ހޯދާ ތައްޔާރު ކުރާނަން. އެ ކުއްޖާ ގޮވައިގެން އެނބުރި އަންނައިރު، ކަލޭ ހުންނަންވާނީ އަވާރިސްގެ ދޮރާށިތަކާ ހަމައިގަ އަހަރުމެންގެ އިންތިޒާރުގަ. އަހަންނަށް ހީވާ ގޮތުގަ ދެމަސް ނުވަތަ ތިން މަސް ދުވަހަށް މިތާ އަހަރުމެން މަޑުކުރަން ޖެހިދާނެ. އެކަމަކު އިސްމާޢީލާ މަންމާފުޅު އެތިއްބެވީ އަހަރުމެންގެ އިންތިޒާރުގަ. ﷲއަށްޓަކާ ފަސްޖެހެން ނުކެރޭވަރުގެ މުހިއްމު ކަމެއް އަހަންނަށް ހަވާލު ކުރެވިއްޖެ. އީމާންކަން ވަންހަނާކޮށްގެން އަންހެނަކު މިރަށުގެ އެތަން މިތާ ފެތުރިފާ ތިބި މުސްލިމުންގެ ނަންތަކެއް ދީފި. އެމީހުނާ ބައްދަލުކޮށްފާ ނޫނީ އަހަރެން މިސްރަކުން ނުފުރާނަން. އެއީ އެމީހުންގެ ޚަބަރުތައް ﷲގެ ޚަލީލަށް ދެންނެވުމަށްޓަކާ. އަހަރެން ކަލޭމެންނާއެކު އިތުރަކަށް އެންމެ ދުވަހަކުވެސް ނުހުންނާނަން. އަހަރެން މާދަމާ އެނބުރި ރަށަށް ދާނަން. ކޮންކަހަލަ މީހެއް؟ ތޭ ރަނގަޅު ރަޙްމަތްތެރިން ގޮތްތަ؟ އެންމެން އަޑުއަހާބަލަ. އަހަރެން މިއުޅެނީ އަހަރެންގެ ގައުމުގެ މީހުންނަށާ، އިސްމާޢީލުގެފާނަށާ، އަހަރެމެންގެ އަމިއްލަ ނަފްސަށް ކައިވެނި ކުރާނެ އަންހެންކުއްޖަކު ހޯދުމަށް ވުރެ މާ ހެޔޮކަން ބޮޑު ކަމެއް ކުރަން. އަހަރެން ފިރުޢައުނަށް އަސްތައް ގެނެސްދިނީމަ ކޮންމެ އަހަކަށް އޮޑިއެއް ދެއްވާނެ. ދެން އަހަރެމެން މިރަށަށް އަންނަން ހުރަސްކުރަން އޮންނާނީ ހަމައެކަނި ކަނޑެއް. އިސްޙާޤުގެފާނު ދުވެފާ ވަޑައިގެންނެވި. އެއީ އިއްޔެ ކިރުފޮދު ހިއްޕެވުން ހުއްޓަވާލެއްވި ބޭފުޅެއް. އަދި އެކަލޭގެފާނަށް 3 އަހަރުފުޅެއް ނުފުރޭ. އިބްރާހީމްގެފާނު އިސްޙާޤުގެފާނު އުރުވަޑުވާލެއްވުމަށްޓަކާ ދެއަތްޕުޅު ދިއްކޮށްލެއްވި. އެހިނދު އެކަލޭގެފާނަށް ﷲގެ ވަޢުދުފުޅު ހަނދުމަފުޅުވެގެން ދިޔަ. އެކަލޭގެފާނުގެ ދަރިކަލުންނަށާ އެ ދެބޭފުޅުންގެ ދަރިފަސްކޮޅުގަ ފޮތާ ނަބީކަމާ ޙިކްމަތް ލައްވަވާނެ ކަމުގެ ވަޢުދު. އިސްމާޢީލުގެފާނު އިސްޙާޤުގެފާނަށްވުރެ 13 އަހަރުފުޅު ދޮށި. އެކަލޭގެފާނު އުޅުއްވަނީ ސަހަރާގަ، އިސްޙާޤުގެފާނު އުޅުއްވަނީ ބައްޕާފުޅުގެ އަރިހުގަ ބިއުރު ސަބްޢުގަ. މާތް ﷲގެ ޙިކްމަތްފުޅު މިންވަރު ކުރައްވާފާވަނީ އެ ދެބޭން ދުރުގާ އުޅުއްވުމަށް. އެއީ އެ ދެބޭފުޅުންގެ ދަރިފަސްކޮޅަށް އިރުމައްޗާ ހުޅަނގުގެ ވެރިކަން ވާރުތަ ކޮށްދެއްވުމަށްޓަކާ. އެ ދެބޭފުޅުންގެ ތެރެއިން ހެޔޮ ކަންތަކަށް އަމުރުކުރާ، މުންކަރާތްތައް މަނާކުރާ، މާތް ﷲއަށް އެކަނި އަޅުކަންކުރާ މަތިވެރި އުއްމަތެއް ނެރުއްވުމަށްޓަކާ. ﷲގެ ރަސޫލާ، އަޅުގަނޑުމެން މުދަލުގެ ވާހަކަ ނުދަންނަވަން. އެކަމަކު ކަލޭގެފާނު ދަރިކަލުން އިސްމާޢީލުގެފާނު ބޮޑުފުޅުވަމުން އެދަނީ ހޫދުގެފާނާ ޝުޢައިބުގެފާނު ދަރިފަސްކޮޅުން އައިސް ތިބި ބައެއްގެ ތެރޭގަ. އެބައިމީހުންނަކީ ބާރުގަދަ، ހިތްވަރުގަދަ ބައެއް. އެބައިމީހުން ﷲގެ ނިޢުމަތަށް ޝުކުރު ނުކުރުމުން، ﷲ އެމީހުންގެ މައްޗަށް ގަދަފަދަ ޢަޒާބެއް ފޮނުއްވާ ބަލިކުރެއްވި. ލޫޠުގެފާނު ޤައުމަށްވެސް ދިމާވީ ހަމަ މިގޮތް. އެ ހިނދު ﷲ ދެކެ ބިރުފުޅުން އިބްރާހީމްގެފާނު ތުރުތުރު އަޅާވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ އަޑިން މާތް ﷲއަށް ދުޢާ ކުރެއްވި. އެކަލޭގެފާނުގެ ދެދަރިކަލުން އިސްމާޢީލްގެފާނާ އިސްޙާޤުގެފާނަށް ރަޙްމަތް ލެއްވުމަށް އެދިވަޑައިގެން، އަދި އެ ދެބޭކަލުންގެ ޞަޙާބީން ވެސް އެފަދަ ހަރުކަށި ޢަޒާބުން ސަލާމަތްކޮށްދެއްވާތޯ. ވަފްދުތަކުގެ ޚަބަރުތަކުން އަޅުގަނޑުމެންނަށް އެނގިފައިވަނީ ހާޖަރުގެފާނު މިޞްރަށް ފޮނުއްވި ޞަޙާބީން އެތާ މަޑުކުރުމަށް އިސްމާޢީލުގެފާނު ވިދާޅުވެއްޖެ ކަމަށް. އަދި ޢަމާލީޤުންގެ ތެރެއިން ރީތި އަންހެން ބޭފުޅަކު ފެނިވަޑައިގެން ހިތްޕުޅާ ހަމަކުރައްވާ ކައިވެނި ބައްލަވައިގެންފި ކަމަށް. ނަމަކީ ސޮއްދާ ބިންތު ސަޢުދު. އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ އިރާދަ ކުރެއްވި ކަމެއް ވާނެ. އިބްރާހީމްގެފާނު ހާޖަރުއާއި އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ޒިޔާރަތް ކުރެއްވުމަށް ވަޑައިގެންނެވި. މިއީ ޢަމާލިޤު ވަންހައިގެ ޞައްދާ ބިންތު ސަޢުދާ އިސްމާޢީލުގެފާނާ ކައިވެނި ބައްލަވައިގެން ފަހުން އިބްރާހީމްގެފާނު ކުރެއްވި ފުރަތަމަ ޒިޔާރަތް. އިސްމާޢީލުގެފާނު ވަނީ ސަމައިދާ ބުނު ޤަތްރާއާ އޭނާ ޤައުމުގެ ޒުވާނުންނާއެކު އަސް ޝިކާރަ ކުރެއްވުމަށް ނުކުމެވަޑައިގެން. އެކަލޭގެފާނުގެ މިފަދަ ދަތުރުތަކުގަ ބައެއްފަހަރަށް މަހެއްހާ ދުވަސް ނުވަތަ އެއަށްވުރެ ގިނަ ދުވަސް ހޭދަކުރައްވާ. އިބްރާހީމްގެފާނު އިސްމާޢީލްގެފާނުގެ ގެކޮޅު ކުރިމަތީގަ ހުއްޓިވަޑައިގެން ގޭގެ އަހުލުންނަށް ސަލާމް ވިދާޅުވި. އިބްރާހީމްގެފާނު ސުވާލު ކުރެއްވި، މިގޭގަ މެހްމާންދާރީއެއް ލިބިދާނެތަ؟ ވިދާޅުވި، ކަލޭމެންގެ ކާބޯތަކެއްޗާ ކިރާ ނަޢަމް ސޫފިތައް ކިހިނެއްތަ؟ ހުރީ ފަގީރުކަމާ ދަތިކަން. ކާއެއްޗެއް ކިރެއް އަދި ބޯފެނެއް ވެސް ނެތް. ވިދާޅުވި، މިގޭގެ ވެރިމީހާ ކޮބައިތަ؟ އޭނާގެ މަސައްކަތުގަ. ވިދާޅުވި، އޭނާ އައުމުން އޭނާއަށް ސަލާމް ބުނެފަ، ގޭގެ އޮޅިގަނޑު ބަދަލުކުރާށޭ ބުނޭ. މުލާދު ބުނު ޢަމްރު، ތިޔައީ ޖުރުހުމް ބާގާގެ ވެރިޔާ، އަދި ޒަމްޒަމް ފެނާ އަވަށްޓެރި ފުރަތަމަ މީހާ، އަދި އިސްމާޢީލާ އެކަލޭގެފާނު މާތް މަންމާފުޅުގެ އަވަށްޓެރިން ގޮތުގަ ޤައުމު ވަޒަން ކުރުވި މީހާ. ކަލޭ ﷲގެ ޙަޟްރަތުން ޢަހުދު ކަށަވަރު ހިފީމު، ކަލޭގެ އީމާންކަން އެފަރާތަށް އަމާޒު ކުރި ވަރުން ﷲގެ ކުޅަދުންވަންތަކަމުގެ ހެކި ދެއްކެވި. އަދި ކަލެއާ ކަލޭގެ ދަރިފުޅު ޢަމްރަކީ ތިޔަ ޤައުމުން އެންމެ ފުރަތަމަ އިސްލާމްވި ދެމީހުން ކަމުގަ ލެއްވި. ތިޔައީ ތެދެއް. އިސްލާމް ދީނުގެ ނިޢުމަތަށްޓަކާ ﷲ އަށް ޙަމްދު ކުރަން. ކަލޭމެން ތިޔައީ ކޮން ކަމަކާގެންތަ؟ އޭ މުލާދު ބުން ޢަމްރު، މިޞްރަށް ފޮނުވުނު އަޅުގަނޑުމެންގެ ޞަޙާބީންނާ ބެހޭ ގޮތުން ލިބިލައްވާފާ ފަހުގެ ޚަބަރަކީ ކޮބައިތޯ؟ އެމީހުން އެތާ ލަސްވެއްޖެ. އޭގެ ސަބަބުން އިސްމާޢީލުގެފާނު ސަޢުދުގެ އަންހެން ދަރިޔަކާ ކައިވެނި ބައްލަވައިގެންފި. ޢަމާލިޤުންގެ އުޚްތަކާ. އެތަނުން އެނބުރި އައީ ސަމައިދާ ބުނި ޤަތުރާ އެކަނި. އޭނާވެސް މިތަނުން 10 އަސް ހޯދައިގެން އަވަސްއަވަހަށް ފިރުޢައުނުގެ ދަރުބާރަށް ދިޔައީ. އެއީ ފިރުޢައުނު ވިދާޅުވެފައިވާތީ ކޮންމެ އަހަކަށް ނަވެއް ހޯދަން ވެގެން. ޤައުމުގެ ވެރިޔާ، އަޅުގަނޑު ބަޔާންކޮށް އަރުވާނަން. ﷲގެ ޚަލީލް އިސްމާޢީލްގެފާނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ވަޑައިގެންނެވި. އެކަމަކު އަސްމަތިން ފައިބާ ވަޑައެއް ނުގަންނަވާ. އިސްމާޢީލްގެފާނުގެ އަނބިކަނބަލުންނަށް ވިދާޅުވި ބަސްފުޅެއްގެ ސަބަބުން އެކަމަނާ މިހާރު ވަނީ ވަރިކުރައްވާފަ. ހާޖަރު ބޭނުންފުޅު ވަނީ އިސްމާޢީލްގެފާނު ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މުއުމިނު ބޭކަނބަލެއް ޚިޔާރު ކުރައްވާ ކައިވެނި ކުރެއްވުމަށް. އަޅުގަނޑުމެންނަށް އެނގިފައިވާ ގޮތުގަ މަނިކުފާނުގެ ދަރިކަނބަލުންނަކީ ރަނގަޅު މުސްލިމް ބޭކަނބަލެއް. ވީމާ އަޅުގަނޑުމެން މިއައީ ކައިވެނީގެ ހުއްދަ ހޯދުމަށް. ﷲ ގެ ޚަލީލްގެ ދަރިކަލުންނާ ގާތް ގުޅުމެއް އުފެދުމަކީ ކިހާ ބޮޑު ޝަރަފެއް. އިސްމާޢީލްގެފާނަކީ ރައްކާވުމުގެ ކުރިން މަލާއިކަތުން އެ އުފާވެރި ޚަބަރު ދެއްވި ބޭކަލެއް. ޤުރުބާން ކަތިލެވުނު ދުވަސް ދުރެއް ނޫން. އެއީ އޭނާގެ ވެރިކަލާނގެ މަތިވެރި ޤުރުބާނަކުން ފިދިޔަ ދެއްވި ދުވަސް. ޖުރުހުމް ވަންހައިގެ މުޟާއްދުގެ އަންހެން ދަރިކަނބަލުން ރަޢުލާއާ އިސްމާޢީލުގެފާނު ކައިވެނި ބައްލަވައިގެން ޚަބަރު އިބްރާހީމްގެފާނަށް ލިބިވަޑައިގެން. އެހިނދު އެކަލޭގެފާނަށް ޒިޔާރަތް ކުރެއްވުމަށް އަވަސްވެވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ގެކޮޅާ ހަމަޔަށް ވަޑައިގެން ގޭގެ އަހުލުވެރިންނަށް ވިދާޅުވި، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ވަޢަލައިކުމުއްސަލާމް. ވިދާޅުވި، މެހްމާންދާރީ ލިބިދާނެތަ؟ އުފާވެރިކަމާ ތަނަވަސްކަން ހުރި ގޭގެ މީހެއްގެ ގޮތުގަ ފައިބާވަޑައިގަންނަވާ. ވިދާޅުވި، ކަލޭމެން އަތުގަ މެހްމާނުންނަށް ދޭނެ އެއްޗެއް އެބަހުރިތަ؟ އާ، އިރާދަކުރެއްވިޔާ އެބަހުރި. ﷲ ހެޔޮ ރަޙްމަތާއެކު ވެދިވަޑައިގަންނަވާ. އަދި ފަރީއްކުޅުއްވާ ހިއްޕަވާ ހައްދަވާ. ވިދާޅުވި، ކަލޭމެން ކައިބޮއެ އުޅެނީ ކޮން އެއްޗެއްތަ؟ ކިރާއި މަސް. ވިދާޅުވި، ކަލޭމެންގެ ބުޔުމަކީ ކޮން އެއްޗެއްތަ؟ ކިރާއި ފެން. ވިދާޅުވި، ކަލޭމެން އަތުގަ ދެ ބާވަތުގެ ގުދަން އެބަހުރިތަ؟ އިރާދަކުރެއްވިޔާ އެބަހުރި. އަޅުގަނޑުމެން ވަނީ ހެޔޮ ނިޢުމަތުގަ. ވިދާޅުވި، ކަލޭމެންގެ ކާތަކެތީގަ ﷲ ބަރަކާތް ލައްވާށި. ވެދިވަޑައިގަންނަވާ މާތް ޝައިޚް. އަޅުގަނޑު އަތުގަ ޒަމްޒަމް ފެން ކަންވާރެއް އެބަހުރި. އެއިން އިސްތަށިފުޅާއި ފައިންޕުޅު ދޮވެދޭނަން، އޭރުން ދަތުރުގެ ވަރުބަލިކަން ފިލާނެ. ވިދާޅުވި، ގޭގެ ވެރިމީހާ ކޮބައި؟ އޭނަގެ މަސައްކަތުން ފައިދާއެކު އެނބުރި އަންނާނީ އިރާދަކުރެއްވިޔާ ހަވީރު. ވިދާޅުވި، ބުނޭ ބައްޕަ އައި ވާހަކަ. އަދި ގޭގެ އޮޅިގަނޑު ސާބިތުކަމާއެކު ދެމެހެއްޓުމަށް ބުނޭ. ހަމަކަށަވަރުން އެއީ ގޭގެ ހެޔޮކަން. ﷲ ގެ ޚަލީލް، މިއީ މިސުރުގެ ރައްޔިތުންގެ ވަފްދެއް. އަޅުގަނޑުމެން ދެކެ ލޯބިވާ ބައެއް. އެމީހުންގެ ގެތަކުން އަޅުގަނޑުމެން ދަތުރަށް ނިކުތީއްސުރެ އަޅުގަނޑުމެން ދޫކޮށެއް ނުލި. ބޭނުންވަނީ ކަލޭގެފާނާ ބައްދަލުކުރަން. ﷲ ގެ ނަބިއްޔާ، އަޅުގަނޑުމެންގެ ހިތްތައް ގުޅިފާ ވަނިކޮށް، ކަލޭގެފާނު އަޅުގަނޑުމެން ދޫކުރައްވާ ވަޑައިގަތީމަ، އަދި އަޅުގަނޑުމެންގެ އީމާންކަން ވަންހަނާކުރީ ކާހިނުންގެ ނުބައިކަމުން ސަލާމަތްވުމަށް ވުމާއެކު، ޙައްޤު ދަޢުވާގާ ފޮރުވިގެން އަޅުގަނޑުމެން ތިބީ. ﷲ ގެ ރަސޫލާ، އަޅުގަނޑުމެންނަށް ޝިރުކުގެ ފައްޅިތަކާ އަދި ކާފިރުކަމުގެ ވަސަނީ ބުދުކޯލުތަކުގެ ފައްޅިތައް ފެނޭ. ހުރިހާ ކަންކޮޅުތަކެއްގާ ފެތުރިފާ ވަނިކޮށް، އެކަމަށްޓަކާ އަޅުގަނޑުމެން ދެރަވެ ހިތާމަ ކުރަމު. ސަބަބަކީ އަޅުގަނޑުމެން ބައްދަލުވެ ޙައްޤު ކަލާނގެ އަޅުކަން ކުރާ ގެއެއް ނެތުމުގެ ސަބަބު. ﷲ ގެ މުޞްޠަފާ، ﷲ ގެ ވަޙީއަށް އިޚްތިޔާރު ކުރެއްވި ސާހިބާ، އަޅުގަނޑުމެންގެ ޤައުމުގަ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ފެތުރިއްޖެ. އަޅުގަނޑުމެންގެ ދީނުގެ ޝަރީޢަތާއި އަޅުކަންތައްތައް ބަޔާންކޮށް ދެއްވުމަށް ﷲ އަށް ދަންނަވަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ކައިރިވެ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ އިރާދަކުރައްވަނީ ލުއިފަސޭހަ ގޮތް، ބުރަ ގޮތް އިރާދައެއް ނުކުރައްވާ. އެކަލާނގެ ތިޔަބައިމީހުންގެ ސިއްރުތަކާ ހިތުގެ ނަޖްވާތައް ދެނެވޮޑިގަންނަވާ. ތިޔަބައިމީހުން އެދޭ ކަންތަކަށް އެކަލާނގެ އިރާދަކުރައްވައިފިނަމަ ތިމަންކަލޭގެފާނަށް އަމުރު ކުރައްވާނެ. ހަމަކަށަވަރުން އެކަލާނގެއީ އަޅުތަކުންނަށް އޯގާވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ ތިމަންކަލޭގެފާނު ފޮނުއްވެވީ ތިޔަބައިމީހުންނަށާ ތިމަންކަލޭގެފާނަށް ރަޙްމަތެއްކަމުގަ. އެކަލާނގެއީ އަހަރެމެން އެންމެންގެ ބަލަދުވެރިޔާ. އަހަރެމެން ވަކީލު ކުރާނީ އަދި ތައުބާވާނީ އެކަލާނގެއަށް. އަދި އަހަރެމެން އެނބުރި ދާނީ އެކަލާނގެ ޙަޟްރަތަށް. ތިޔަބައިމީހުން އެކަލާނގެއާ ވަކީލު ކުރާ ޙާލުގަ ބުނޭ، އަޅަމެންނަށް ހެޔޮކަން މިންވަރު ކުރައްވާ، އެކަންކަމުގަ ހިތްހަމަޖެހުން ލައްވާނދޭ. އިބްރާހީމްގެފާނު އުފާފުޅު ކުރައްވަން ފައްޓަވައިފި. އެކަލާނގެ ގެފުޅު މީސްތަކުންނަށް މަރުކަޒެއްކަމަށާ އަމާންކަމުގެ ތަނެއް ކަމުގަ ލެއްވެވިކަމުގެ ވަޙީ ލިބިވަޑައިގެންފި. އިބްރާހީމްގެފާނު ހިތްޕުޅުގަ ގެފުޅު އެއީ އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފާވާ ތަނެއް. އެޔަށްފަހު މާތް ﷲ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވެވި. އަދި އެކަލާނގެ ގެފުޅު ޠަވާފު ކުރާ މީހުންނަށާ، ނަމާދު ކުރާ މީހުންނަށާ، އިޢުތިކާފު ކުރާ މީހުންނަށް ޠާހިރު ކުރެއްވުމަށް އެކަލޭގެފާނާ އިސްމާޢީލްގެފާނަށް ޙަވާލު ކުރައްވައިފި. އިބްރާހީމްގެފާނު އެންމެ ހިނދުކޮޅަކަށްވެސް މަޑެއް ނުކުރައްވަވާ. އެކަލޭގެފާނުގެ ޖަމަލުކޮޅު މައްޗަށް ސަވާރުވެ ވަޑައިގެން ސަހަރާގަ ދަތުރު ފައްޓަވައިފި. އެކަލޭގެފާނުގެ އެކުވެރިޔަކީ ހަމައެކަނި ﷲ. އެކަލާނގެ އެކަލޭގެފާނުގެ ތެދުވެރިކަމާ ހިތްޕުޅުގެ ޠާހިރުކަން ދެނެވޮޑިގަންނަވާ. އެހެންކަމުން އެކަލޭގެފާނު ﷲގެ ޚަލީލް ކަމުގަ ލެއްވެވި. އިބްރާހީމްގެފާނު ފައިބާ ވަޑައިގެންނެވީ ޢަރީޝަށް. އެތާނގަ ހާޖަރުގެފާނާ އިސްމާޢީލުގެފާނު އުޅުއްވަވާ ފޭލިގެކޮޅު ވޭ. އުފާފުޅު ކުރައްވާ ޙާލުކޮޅުގަ އިސްމާޢީލުގެފާނު ކޮބައިތޯ ސުވާލު ކުރެއްވި. ހާޖަރު އެކަމަނާ އޮންނެވި އަވަހާރަފުޅުން ހޭފުޅުލައްވާ، އެކަމަނާ އެންމެ ލޯބިފުޅުވާ އިންސާނާޔަށް ބައްލަވާލެއްވި. އަދި އެކަމާ އުފާފުޅު ކުރައްވާ ތަހްލީލު ވިދާޅުވި. އަދި އެކަލޭގެފާނަށް މަރްޙަބާ ދެންނެވި. އިބްރާހީމްގެފާނު ސުވާލު ތަކުރާރު ކުރެއްވި، ކޮބައިތަ އިސްމާޢީލް؟ ވިދާޅުވި، އިސްމާޢީލް ތިޔަ ހޯއްދަވަނީ ކީއްކުރައްވަންތޯ؟ ވިދާޅުވި، އުފާކުރައްވާ، ﷲ ތިމަންކަލޭގެފާނަށް އެކަލާނގެއަށްޓަކާ ގެފުޅެއް ބިނާކުރައްވަން އަމުރު ކުރައްވައިފި. އަދި އެތަން ބިނާކުރުމުގަ އިސްމާޢީލްގެ އެހީ ބޭނުންކުރުމަށް އަމުރު ކުރެއްވި. ވިދާޅުވި، އިސްމާޢީލް ވަޑައިގެންވީ ޒަމްޒަމް ދޮށަށް ޝިކާރަ ކުރެއްވުމަށްޓަކާ ތީރެއް ހައްދަވަން. އިބްރާހީމްގެފާނު ޒަމްޒަމް ދޮށަށް އަވަސްވެވަޑައިގެންނެވި. އެތަނުން އިސްމާޢީލުގެފާނު ފެނިވަޑައިގެން ސަލާމް ކުރައްވާ ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ﷲއަށްޓަކާ ގެފުޅެއް ބިނާކުރަން ތިމަންކަލޭގެފާނަށް އަމުރު ކުރައްވައިފި. އެހިނދު އިސްމާޢީލުގެފާނު ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ކަލޭގެފާނަށް ﷲ އަމުރު ކުރެއްވި ކަންތަކާ ކިޔަމަން ވަޑައިގަންނަވަން. ވިދާޅުވި، އެކަލާނގެ އަމުރު ކުރައްވަނީ މިކަމުގަ ތިމަންކަލޭގެފާނަށް ދަރިފުޅު އެހީވުމަށް. އިސްމާޢީލުގެފާނު ވިދާޅުވި، އެހެންވިއްޔާ އެކަން އަޅުގަނޑު ކުރާނަން. ހުރި އުފާވެރިކަމުގެ ބޮޑުކަމަށް، މިފަދަ ޝަރަފްވެރިކަމެއް އަޅުގަނޑަށް ދެއްވާނެކަން ހިތަކަށްވެސް ނާރާ. ކަލޭގެފާނާ ގެފުޅުގެ ބިންގާ އަޅަނީ އަޅުގަނޑުތޯ؟ ކޮންއިރަކުންތޯ ބައްޕާ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ހަމަ މިހާރު. ހިނގާ ދަމާ. އެދެބަފާކަލުން މަސައްކަތް ފައްޓަވާ ދުޢާ ކުރެއްވި. އަޅަމެންގެ ކިބައިން މިކަން ޤަބޫލު ކުރައްވާނދޭ. އިބަރަސްކަލާނގެއީ އެންމެ މޮޅަށް އައްސަވާ ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މާތް ﷲ އިބްރާހީމްގެފާނަށް ގެފުޅު ހުންނަން ވީ ތަން ދެއްކެވި. އަދި އެކަލޭގެފާނަށާ އިސްމާޢީލުގެފާނަށް ޠަވާފު ކުރާ މީހުންނަށާއި، އިޢުތިކާފުވެރިންނާއި އަދި ނަމާދު ކުރާ މީހުންނަށްޓަކާ ގެފުޅު ޠާހިރު ކުރެއްވުމުގެ މަސައްކަތް ޙަވާލު ކުރެއްވި. އިބްރާހީމްގެފާނު ﷲއަށް ދުޢާ ކުރެއްވި. މިރަށް އަމާންކަން ލިބިގެންވާ ތަނަކަށް ހެއްދެވުމަށާ، މިރަށުގެ އަހުލުވެރިންގެ ތެރެއިން ﷲއަށާ އާޚިރަތް ދުވަހަށް އީމާންވި މީހުންނަށް މޭވާތައް ރިޒުޤު ކުރެއްވުމަށް. އިބްރާހީމްގެފާނު އެ އުސް ރަތްވިލިގަނޑު ކައްސަވާ އެ ބިން އެއްވަރު ކުރައްވަން ފެއްޓެވި. އެއަށްފަހު ގެފުޅުގެ ކަންކޮޅުތައް ފާހަގަ ކުރެއްވި. އެކަލޭގެފާނުގެ ކަނާތްޕުޅު ފަރާތާ ވީ ކަންކޮޅުން ފައްޓަވާ ވިދާޅުވި، މިއީ ކަޢުބާގެ ކަނާތް ފަރާތް. ޠަވާފު ކުރަން ފަށާނީ މިތަނުން. ފަހެ ކަޢުބާއަށް ވަން މީހަކު މިކަންކޮޅުގާ ފުރަތަމަ ބޮސްދީ ޠަވާފު ކުރަން ފަށާހުށި. ﷲގެ ޚަލީލް، ކަލޭގެފާނު ތިޔަ މަސައްކަތްޕުޅު ކުރައްވަނީ އަޅުގަނޑުމެންނާއެކު. ވީމާ ކަލޭގެފާނު ހިޔާވެ ވަޑައިގަތުމަށްޓަކާ ހުންނަވާނެ ތަނެއް ވިދާޅުވެދެއްވާ. ވިދާޅުވި، ތިމަންކަލޭގެފާނު ކަލޭމެންނާއެކު މަސައްކަތް ކުރައްވަމު. ތިމަންކަލޭގެފާނުގެ އަތްޕުޅު ކަލޭމެންގެ އަތްތަކާއެކު ވޭ. މިއީ ބީވެގެން ދިއުން ހެޔޮވާނެ ޝަރަފެއް ނޫން. އެކަމަކު ތިމަންކަލޭގެފާނު ނަމާދު ކުރައްވާ ދުޢާ ކުރައްވާއިރު ހުންނަވާނީ ކަޢުބާގެ ދޮރުކޮޅާ ދިމާގަ. އޭރުން ޒަމްޒަމް ވަޅު ހުންނާނީ ވާތްޕުޅާ ވީ ފަރާތުގަ، އަދި ގެފުޅު ހުންނާނީ ކުރިފުޅު މަތީގަ. މިއީ އިބްރާހީމްގެފާނުގެ މަޤާމްފުޅު. އިބްރާހީމްގެފާނު ދުނިޔޭގެ އިރުމައްޗާއި ހުޅަނގުގާ ތިބި އެކަލޭގެފާނަށް ތަބާވީ މީހުން ޙައްޖަށް އައުމަށް ގޮވާލުމަށްޓަކާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ފޮނުއްވި. މިޞްރުގެ އަހްލުންނޭ، ﷲގެ ޚަލީލް ތިޔަބައިމީހުންނަށް ސަލާމް ވިދާޅުވި. އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ މާތް ޙަރަމްފުޅު ވާތަން އިބްރާހީމްގެފާނަށް ހާމަކޮށްދެއްވި ﷲއަށް ޙަމްދު ކުރަން. އެކަލާނގެއަށް ޙަމްދު ކުރަން، އެއީ އަހަރުމެންނަށް ޙައްޖަށް ދާނެ ވަގުތު ކަނޑައަޅުއްވާ އެންގެވި ކަލާނގެ. އަހަރުމެން ނަބިއްޔާ ބިއުރު ސަބާގަ ބައްދަލުވީ ހިނދު އެކަމާ ބެހޭގޮތުން ސުވާލު ދެންނެވި. ހުރިހާ ކަމެއް ވެސް ﷲއާ ވަކީލު ކުރަން ވިދާޅުވި. އެކަލާނގެ އަހަރުމެންނަށް މިންވަރު ކުރެއްވި ގޮތާމެދު ރުހިތުވުމަށް އެކަލޭގެފާނު އަހަރުމެންނަށް އުނގަންނާދެއްވި. އަހަރުމެންނަށް ސާފުކޮށްދީބަލަ މިޞްރު މީހާ. ގެފުޅު އަރިހުގަ ކަތިލުމަށްޓަކާ އަހަރުމެންނަށް ހަދުޔު ގެންދަން ޖެހޭތަ؟ ﷲ ޙަޟްރަތަށް ކުއްތަންވުމަށްޓަކާ. އާނ. އޭގެ ލެޔާއި އޭގެ މަހަކީ ﷲ ޙަޟްރަތަށް ވާޞިލުވާ އެއްޗެއް ނޫން. އެކަލާނގެ ޙަޟްރަތަށް ވާޞިލުވާނީ ކަލޭމެންގެ ތަޤްވާވެރިކަން. ގެފުޅުގެ އަރިހުގަ އަސް ޤުރުބާންތައް ކަތިލެވޭ ތަނެއް ހުރޭތަ؟ އަހަރުމެންގެ ގައުމުގެ މީހުންގެ ފައްޅިތަކުގައިވާ ކަލާނގެތަކަށް ހުންނަ ފަދަ. ނޫން. ޤުރުބާންތައް ކަތިލާނީ މިނާގަ. އެއީ މައްކާއިން ބޭރުގަ ފަރުބަދަތަކުގެ މެދުގައިވާ ތިރި ވެލި ބިމެއް. ކަތިލުމާއި ކެއުމާއި ބުއިން މައްކާއިން ބޭރުގަ ބޭއްވުމަށް ﷲގެ ޚަލީލު ހަމަޖެއްސެވި ﷲގެ އިރުޝާދާ އެއްގޮތަށް. ޙައްޖުގެ ތެރޭގަ މައްކާއަށް ތިން ފަހަރު އަރަން ޖެހޭ. ފުރަތަމަ ފަހަރު ރަށުން އަންނަ ވަގުތު. އެފަހަރު ކުރާ ޠަވާފަށް ކިޔަނީ ޠަވާފުލް ޤުދޫމް. އެއަށްފަހު ﷲގެ ޚަލީލާ ބައްދަލު ކުރުމަށްޓަކާ ފަރުބަދަ މައްޗަށް އަރަން ޖެހޭ. ދެވަނަ ފަހަރަށް މައްކާއަށް ވަންނަނީ އެނބުރި ރަށަށް ދާން ފުރަން ވީމަ. އެފަހަރު ކުރާ ޠަވާފަށް ކިޔަނީ ޠަވާފުލް ވަދާޢު. އަދި މި ދެ ޠަވާފުގެ ދެމެދުގަ ފަރުޟު އަދާ ކުރުމަށްޓަކާ މައްކާއަށް ވަންނަން ޖެހޭ. އެއީ ﷲގެ ޚަލީލާ ބައްދަލުކޮށްފަ ފަރުބަދަމަތިން ފޭބުމަށްފަހު މައްކާއަށް ވަންނަ ވަނުން. އެ އަދާ ކުރާ ޠަވާފަށް ކިޔަނީ ޠަވާފުލް އިފާޟާ. އެނަން ކިޔުނީ މީސްތަކުން ފަރުބަދަމަތިން ފައިބައިގެން ދާ ގޮތަކީ ސައިލެއް ފަދައިން ކަމަށް ވާތީ. ދިމިޝްޤުގެ ރައްޔިތުންނޭވެ! ހަމަ ކަށަވަރުން ޙުރުމަތްތެރިވެގެންވާ ގެފުޅަށް ގޮސް ޙައްޖުވުމަށް އަހަރެން ތިޔަބައިމީހުންނަށް ގޮވާ ނުލަންތަ؟ އަދި އެ އަޅުކަން އަދާކުރާނެ ގޮތް އުނގަންނާ ނުދެންތަ؟ ﷲއަށްޓަކާ އަހަންނަށް ބުނެދީބަ. ފަރުބަދަމަތިން ފައިބާތާ އެއްދުވަސް ނުވަތަ ދެދުވަސް ފަހުން ކަލޭމެންނާ ބައްދަލު ކުރެވިއްޖެނަމަ، ޙައްޖުގެ ސަވާބު ލިބޭނެތަ؟ ޙައްޖު ލިބޭނީ ފަރުބަދަމަތީގެ ބައްދަލުވުމަށް ޙާޟިރުވި މީހަކަށް. އެއީ ކޮން ފަރުބަދައެއްތަ؟ އެއީ މައްކާން ބޭރުގަ ފަރުބަދައެއް. އެތާގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފްވެ ހަދާ. އެތަނަށް ﷲގެ ޚަލީލް ވިދާޅުވީ ޢަރަފާތު. ކޮބާ ޢަރަފާތް ދުވަހަކީ؟ އެއީ ޙައްޖު މާތް ހަނދު ބަލާ ދުވަސްތަ؟ ނޫން. އެއީ ހަނދުމަހުގެ 9 ވަނަ ދުވަސް. އެދުވަހުގެ އިރު އެރީއްސުރެ އިރު އޮއްސެންދެން. އެދުވަހުގެ ކުރިން ނުވަތަ ފަހުން ގޮސް އެ ބައްދަލުވުމުގަ ބައިވެރި ނުވާ މީހަކަށް ޙައްޖެއް ނެތް. ޙައްޖަކީ ޖަމާޢަތުގެ ފަރުޟެއް. ޙަލަބުގެ ރައްޔިތުންނޭ! ޙައްޖުގެ އަޅުކަންތަކާ ބެހޭ ގޮތުން ކަލޭމެންނަށް އުނގަންނައިދިން ކަންތަކާ ބެހޭ ގޮތުން އިތުރު ސުވާލެއް އެބައޮތްތަ؟ އެއަށް ޖަވާބު ދޭނެ. އޭ އިބްރާހީމްގެފާނުގެ ޞަޙާބީ! ތިޔަ ބުނާ ގޮތުގަ އަހަރެމެން ފަރުބަދަމަތީގެ ބައްދަލުވުމުން ފޭބުމަށް ފަހު، ﷲ އަށް ހަދިޔާކުރާ ޖަމަލާ، ގެރިޔާ، ބަކަރި ކަތިލަން ޖެހޭ. އެތަކެތި ކަތިލަން ޖެހެނީ މިނާގެ ބިމުގަ މައްކާއަށް ވަނުމުގެ ކުރިން. ބުނެދީފާނަންތަ؟ އަހަރެމެން އުޟުޙިޔާތައް ކަތިލުމުގެ މަސައްކަތް ނިމެންދެން މައްކާއަށް ނުވަދެ މަޑުކޮށްގެން އެތާނގަ ތިބެންވީތަ؟ އެ ސޫފިތައް ކަތިލުމަށް ފަހު، ޠަވާފުލް އިފާޟާ ކުރުމަށްޓަކާ މައްކާއަށް ދާނީ. އެއަށްފަހު މިނާއަށް އެނބުރި އައިސް، އެއިން ކައި އަދި ޞަދަޤާތް ކުރާނީ. އަދި ﷲ ގެ ޚަލީލުގެ އަރިހުގަ އުޅޭ އަޅުންނާ ޚާދިމުން އޭގެ މަސްތައް ކައްކާ ތައްޔާރު ކުރާނެ. އެކަން ކުރާކަށް ކަލޭމެންނަކަށް ނުޖެހޭނެ އިރާދަ ކުރެއްވިއްޔާ. ހާރާނުގެ ރައްޔިތުންނޭވެ! އޭ ހާރާނުގެ އެންމެ ބޭކަލުންނޭވެ! މީ ﷲ ގެ އަމުރުފުޅެއް. ކުޅަދާނަވެގެންވާ ކޮންމެ މީހަކުމެ ﷲ ޙުރުމަތްތެރިކުރެއްވި ގެފުޅަށް ގޮސް ޙައްޖުގެ ފަރްޟު އަދާކުރަންވީ. ޙައްޖަކީ ތަފާތު ރުކުންތަކެއް އެކުލެވިފައިވާ އަޅުކަމެއް. ޙައްޖުގެ ފުރަތަމަ ރުކުނަކީ މައްކާޔަށް ގަސްތުކޮށް ތިމާ ދަތުރު ފެށުން. އެއީ ޢަރަފާތު ފަރުބަދަ މަތީގަ އޮންނަ ބޮޑު ބައްދަލުވުމުގަ ބައިވެރިވުން. ދެން އެއަށްފަހު އިމާމުގެ ފަހަތުން ގެފުޅަށް ދިއުމަށްޓަކާ ފަރުބަދައިން ފޭބުން. އެއީ ގެފުޅު ވަށައިގެން ޠަވާފު ކުރުމަށްޓަކާ. އޫރު ސަހަރުގެ އަހުލުވެރިންނޭ! ކަލޭމެންނަކީ އިބްރާހީމްގެފާނުގެ ފުރަތަމަ ވަޠަނުގެ ދަރިން. މިއީ އެކަލޭގެފާނު އުފަންވެވަޑައިގެން ރަށް. އެކަލޭގެފާނު މީސްތަކުންނަށް ގޮވާލެއްވުމަށް ފުރަތަމަ ފެއްޓެވީ މިގޭގަ. އެއީ ތިޔަބައިމީހުންގެ ކާބަފައިންގެ ޖީލުތަކަށް. ކަނުލާ އަހާބަލަ. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ޙައްޖަށް ދިޔުމަށް ނިޔަތްގަނެ، ޢަޒުމް ކަނޑައަޅާ އޭނާގެ ވެރި ރަސްކަލާނގެ ވަޖުހުފުޅު ގަސްތުކޮށް ރަށުން ނުކުންނަ މީހާ، މައްކާއަށް ވަނުމުގެ 2 ފަރުސަޚުގެ ދުރުމިނުން އިޙްރާމް ބަންނަން ޖެހޭނެ. އެހެނީ އިޙްރާމަކީ ޙައްޖުގެ ދެވަނަ ރުކުން ނިޔަތްގަތުމަށްފަހު. އިޙްރާމްގެ މާނަޔަކީ ކޮބާ؟ އޭގެ މާނަޔަކީ، ޙައްޖު ފުރިހަމަ ވަންދެން މާތް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކާ ދުރުހެލިވުން. އިޙްރާމް ބަންނާނީ ކިހިނެއް؟ އިޙްރާމް ބަނުމަކީ ދުނިޔޭގެ ޒީނަތްތަކާ އަރާމުން ދުރުހެލިވުން. އަދި އަރާމުކަން ކުޑަ ދިރިއުޅުމެއްގެ ތެރޭގަ ސާފު ރޫޙާނިއްޔަތުގެ ތެރޭގަ ވުމަށް، އެއީ ﷲ ގެ ގެފުޅަށް ކަމޭ ހިތުމުގެ ގޮތުން، އަދި ދުނިޔޭގެ ހެއްލުންތެރިކަމާ އެކަހެރިވުމަށް. އެހެންވިއްޔާ، ޙައްޖުވެރިޔާ އިޙްރާމް ބަންނާނީ ކޮން ގޮތަކަށް؟ މީޤާތަކީ ކަނޑައެޅި އެނގޭ ތަނެއް. އެއީ މައްކާއަށް ވަނުމުގެ ކުރިން އިޙްރާމް ބަންނަންޖެހޭ ހިސާބު. އެ ހިސާބަށް ދެވިއްޖެ ނަމަ، ދުނިޔޭގެ ޒީނަތްތެރިކަމާ ލާއުޅޭ އާދައިގެ ހެދުން ބަދަލުކޮށް ހިނާގަންނަން ޖެހޭނެ. އަދި މީރުވަސްދުވާ ސެންޓާ އަންހެނުންނާ ގާތްވެގެން ނުވާނެ. ފަހާފައިވާ އަދި މުޅި ގައި ފޮރުވޭ ހެދުން ލައިގެން ނުވާނެ. މައްކާއަށް ވަންނަންވާނީ އޮޅާލެވިފައިވާ ފޮށައެއް ލައިގެން. އެހިނދު ހުންނާނީ ކަފުން ކުރެވިފައިވާ ގަބްރެއް ފަދައިން. ހިސާބު ބެއްލުމަށްޓަކާ ﷲ ގެ ޙަޟްރަތަށް މަޙްޝަރު ކުރެވޭ ޤަބްރެއް ފަދައިން. މިޚްލާއީލް، ސާހިބުކަމަނާ ސާރާ ކަލެއަށް އަންގަން ވިދާޅުވި، މިހޮހޮޅާގެ ދޮރު ބަންދު ކުރުމަށް. އެއީ މިތަން މިހާރު މީ އެކަލޭގެފާނުގެ މަޤްބަރާ އަދި ޙަޔާތްޕުޅުގަ އަޅުކަން ކުރައްވަން އިންނެވި ތަންކަމަށް ވާތީ. إنا لله وإنا إليه راجعون. އަދި ހޮހޮޅާގެ ދޮރު ބަންދު ކުރުމަށްފަހު، އަވަހަށް އެނބުރި ދިޔުމަށް ވެސް ވިދާޅުވި. ސަބަބަކީ ލޫޠުގެފާނު އަވަހާރަވުމާ ވިދިގެން މުސްލިމުންގެ މެދުގައި ބޮޑު ފިތުނައެއް އުފެދިއްޖެ ކަމަށް ވިދާޅުވި. ކޮން ފިތުނައެއްތަ ޝައިޠާނާ އެ ފެތުރީ؟ އަވަހަށް މިތަނުން ނުކުމެ، ހޮހޮޅާގެ ދޮރު ބަންދުކޮށްފަ، ބިއުރު ސަބާއަށް ދާން އަވަސްކުރޭ. މިވަގުތު މިތަނަށް ތިވަޑައިގަންނަވަނީ ކޮންކަމަކާތޯ ރަސްގެފާނު؟ ތިހާ އާލާސްކަންފުޅާ އުޅުއްވާއިރު. އަހަރެން ތަޚްތަށް ވެރިވެގަތީތަ؟ އަހަރެން ދުނިޔޭގަ ހުއްޓާ ރަސްކަން ވާރުތަކޮށްގަތީތަ؟ އަދި ކަލޭގެ ފައިދަށަށް މިގޮތަށް ހިނގާފަ އައިމަ ތިޔަ ނުރުހުން ފާޅުކުރީ؟ ރަސްގެފާނުގެ ބަލިކަމާ ވަރުފުޅުދެރަކަމަށްޓަކާ އަޅުގަނޑު ހަމްދަރްދީވަން. މިހާރު އެންމެ ރަނގަޅުވާނީ މަނިކުފާނު ފަރުވާކުރުމަށްޓަކާ އަރާމުކުރެއްވުން. އެހެންވިއްޔާ ވަޅާ ބެހޭގޮތުން ކަލެޔާ އިބްރާހީމްގެފާނާ ދެމެދުގަ ހިނގީ ކޮން އަރާރުމެއް؟ އަހަރެން ހެކިވަން އެއީ އެކަލޭގެފާނު ކޮންނެވި ވަޅެއްކަމާ، ވަޅުގެ ފެނަކީ އެކަލޭގެފާނުގެ އެއްޗެއްކަމަށް. އެކަލޭގެފާނު ދެއްވި ހަދިޔާތަކާ، ހެޔޮ މެހެމާންދާރީއާ، މާތް ދަޢުވަތުގެ މަތިން ހަނދާން ނެތުނީތަ؟ އަދި އިތުރަށް ދެއްވި ހަތް ކަނބަޅީގެ މަތިން ހަނދާން ނެތުނީތަ؟ އަހަރެމެން އެއާމެދު ސުވާލު ކުރުމުން އެއީވެސް ހަދިޔާ ކުރެއްވި އެއްޗެއްކަމަށް ވިދާޅުވިއެއްނު. އަދި އެ ހުރިހާ އަގުބޮޑު ހަދިޔާތަކަށް ފަހުވެސް ހަތް ކަނބަޅި ހަދިޔާ ކުރައްވަނީތޯއޭ ދެންނެވުމުން ވިދާޅުވީ، އެއީ އެކަލޭގެފާނު ކޮންނެވި ވަޅެއްކަމަށް އަހަރެމެން ހެކިވުމަށްޓަކާ ދެއްވި އެއްޗެއް ކަމަކަށްނު. އަދި އަހަރެމެން އެކަމަށް ހެކިވީމެއްނު. ވަޅާ ބެހޭގޮތުން އެކަކުވެސް އެކަލޭގެފާނާ މައްސަލަ ނުޖެއްސުމަށް އަހަރެމެން ވަޢުދުވީމެއްނު. ދެން ކީއްވެ ކަލޭ ސިފައިން އެތަނަށް ފޮނުވައިގެން އެކަލޭގެފާނު ފޭލިގެކޮޅުގައި އިންނަވަނިކޮށް އުނދަގޫކޮށް، އެ ވަޅުން ފެން ބޭނުންކުރިޔަ ނުދީ ހުރަސްއަޅަންވީ؟ އެކަމާ އަޅާނުލައްވާ. އިބްރާހީމް މިވަގުތު އެތާކު ނުވޭ. އޭނާ މިހާރުވީ އަމާލިކުންގެ ސަހަރާގަ. އޭނާ އެ ކަލާނގެއަށް އަޅުކަންކުރާ ގެއެއް އަޅަނީ. ކަލޭގެ މައްޗަށް ލާޒިމްވެގެންވޭ އެކަލޭގެފާނު ނޫޅުއްވާ ވަގުތު އެ އަހުދަށް ރައްކާތެރިވާން. އަހަރެން ކުރަންވީ ކަންތައް އަހަރެން ރަނގަޅަށް ދަންނަން. ކަލެއަށް ހަލާކުހުރި ފީކޯލް. އަހަރެން ކުރި އަހުދާ އަހަރެންގެ ބައިވެރިޔާގެ އަހުދަށް ވެސް ޚިޔާނާތްތެރިވަނީތަ؟ އިބްރާހީމް މިހާރު ފިރުޢައުނަށް އަސް ފޮނުވައިދެނީ އަހަރުމެންނާ ހަނގުރާމަ ކުރަން. އޭނައަށް އެނގޭ އަހަރުމެން މިތިބީ މިސްރު ސަރަހައްދާ ޖެހިގެންކަން. ފިރުޢައުނު އަތުގަ ފުދޭވަރަށް އަސް ހުރެއްޖެނަމަ، އޭގެ ބިރު އެންމެ ފުރަތަމަ ފޯރާނީ އަހަރުމެންނަށްކަން އޭނަ ދަންނާނެ. އެމާތް ޝޭޚެއް ނޫން އަހުގެ ކެޔޮޅުކަންކޮށް ތަންތަނަށް ފޮނުއްވަނީކީ. އަހަރެން އަހާގޮތުގަ ފިރުޢައުނަށް އަސް ފޮނުވަނީ އަމާލިގުން. އެއީ އެމީހުން ފޮނުވާ ކޮންމެ އަހަކަށް އޮޑިއެއް ލިބޭތީ. އަމާލިގުންނަކީ އިބްރާހީމްގެ އެކުވެރިން އަދި އޭނާގެ ދަރި އިސްމާޢީލުގެ ބައިވެރިން. އިސްމާޢީލް އެއުޅެނީ އެމީހުންގެ ކުއްޖަކާ އިނދެގެނެއް ނޫންތަ؟ އަދި އެމީހުން އޭނާގެ ދީނަށް ތަބައެއް ނުވޭތަ؟ އެމީހުންގެ މައްޗަށް އިބްރާހީމަށް ދީފާވާ ބާރު ރަސްގެފާނު ގަބޫލުނުކުރައްވަނީތަ؟ އިބްރާހީމް އަހަރުމެންގެ އަވަށްޓެރިކަމާއި ގުޅުމަށް ފަރުވާ ބަހައްޓާނަމަ، އަސް ދޭނީ އަހަރުމެންނަށް އެކަނި، އެއްވެސް ބަދަލަކާ ނުލާ. ކަލެއަށް އިންޒާރު ކުރަން ފީކޯލް. އިބްރާހީމަކީ ﷲ ގެ މީހެއް. އެބިމުގައި އުޅޭ އެތަކެއް ޖައްބާރުންގެ މައްޗަށް ﷲ އެކަލޭގެފާނު ނަޞްރު ދެއްވާ، ނުބައިކަމުގެ ޖަޒާ އެމީހުންނަށް ދެއްކެވި. އޭ ފީކޯލް. އިބްރާހީމްގެފާނު ނޫޅުއްވާ ވަގުތު އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ޖެއްސުން ކުރަމުން ގެންދާ ނަމަ، އެމީހުންނަށް ޢުޛުރުވެރިވޭ. އާދެ، އަޅުގަނޑު އެމީހުން ކިބައިން ޢުޛުރުވެރިވާނަން. އަހަރުމެންގެ ބިމުން ފައިބަން އެމީހުންނަށް އިންޒާރު ކޮށް މީހަކު ފޮނުވާނަން. އެމީހުން އެގޮތަށް ކަންތައް ނުކޮށްފި ނަމަ، އިންޒާރު ކުރި މީހާ ޢުޛުރުވެރިވާނެ. ﷲގެ ޚަލީލްގެ ޞަޙާބީންނޭ، އަހަރުމެންނަށް އިންޒާރު ކުރުމުގެ ގޮތުން އައި މީހަކު ސާހިބު ކަމަނާ ސާރާގެ އަރިހަށް އަތުވެއްޖެ. އެކަމަނާ ކަލޭމެން އެއްކޮށް އަންގަން ވިދާޅުވި، އިބްރާހީމްގެފާނު ވަނީ މިރަށުގެ ރަސްގެފާނު އަބޫ މާލިކާއެކު މުޢާހަދާ ކުރައްވާފާ ކަމަށް. އޭގާ ދެބައިމީހުން ޞުލްޙާގާ އުޅުމަށް ވަނީ އެއްބަސްވެފާ ކަމަށް. އެކަމަކު ރަސްގެފާނުގެ ސިފައިންގެ ވެރިޔާ ފީކޯލް މިތަނަށް އައިސް އަހަރުމެންނަށް އިންޒާރު ކުރަނީ މި ބިމުން އަހަރުމެން ފުރައިގެން ދިޔުމަށް. އަހަރެންގެ ސާހިބު ކަމަނާ އެނގިވަޑައިގެންފާވާ ގޮތުގައި ރަސްގެފާނު މިވަގުތު އުޅުއްވަނީ އާލާސްކަންފުޅެއްގަ. އަދި ފީކޯލް ވެރިކަމަށް އަތްގަދަކޮށްފި ކަމަށް. ސާހިބު ކަމަނާ ވިދާޅުވަނީ ފީކޯލްއާ އޭނާގެ ލަޝްކަރާ ހަނގުރާމަ ކުރާނެ ބާރެއް އަހަރުމެންނަށް ލިބިފާ ނުވާ ކަމަށް. އެހެންވެ، އެންމެން އަވަސްކުރަންވީ. އަދި ހުރިހާ ފޭލިގެތައް ނަގަން ވިދާޅުވި. އަދި ﷲގެ ބަރަކާތާއެކު ޙަބްރޫނަށް އެނބުރި ދިޔުމަށް ވިދާޅުވި. لبيك لا شريك لك لبيك. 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 މިޞްރުން އައިސް ތިބި ﷲގެ މެހެމާނުންނޭ! މީ ﷲގެ ޙުރުމަތްތެރިވެގެންވާ ގެފުޅަށް ވަނުމުގެ ކުރިން ކަލޭމެން އިޙްރާމް ބަންނަންވީ މީޤާތު. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. ފުރާތުން އައިސް ތިބި ﷲގެ އެންމެހާ ވަފްދުތައް، މިއީ ކަލޭމެން އިޙްރާމް ބަންނަންވީ މީޤާތު. އެންމެން ޠާހިރުވެ ގަނޭ، އަދި މައްކާޔަށް ވަނުމުގެ ކުރިން އިޙްރާމް ބަނދޭ. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك اللهم لبيك. ޝާމް ކަރައަށް އައިސް ތިބި ﷲގެ މެހެމާނުންނޭވެ! މީ ތިޔަބައިމީހުން އިޙްރާމް ބަންނަންވީ މީޤާތު، ﷲގެ ގެފުޅަށް ވަނުމުގެ ކުރިން. މިޞްރުގެ އެންމެހާ ވަފްދުންނޭވެ! ޠަވާފު ކުރަން ފަށާނީ ޔަމާނީ ރުކުނުން ތިޔަބައިމީހުންގެ އަތްތައް ބީއްސުމަށްފަހު. އަދި ޙަޖަރުލް އަސްވަދާ ހަމަވުމުން އޭގާ ތިޔަބައިމީހުންގެ އަތްތައް ބީއްސަން ޖެހޭނެ، ﷲގެ ޚަލީލުގެ އަތްޕުޅު ބީއްސެވި ގޮތަށް. އަދި ހެޔޮކަންތަކާ ތަޤްވާވެރިވުމަށް ﷲއަށް ޢަހުދުކުރޭ. ދެން އެއަށްފަހު ގެފުޅު ވަށައިގެން ތިޔަބައިމީހުންގެ ޠަވާފު ފުރިހަމަ ކުރޭ. އަޅުގަނޑުމެންގެ އުސްތާޒު، ކޮބާތޯ ﷲގެ ޚަލީލު؟ އެކަލޭގެފާނާ ބައްދަލުކޮށްލަން ބޭނުން. ވަފުދުތައް ﷲގެ ޚަލީލާ ބައްދަލު ކުރާނީ ނުވަވަނަ ދުވަހުގެ އިރުއޮއްސުނީއްސުރެ ޢަރަފާތު ފަރުބަދަ މައްޗަށް އިރުއޮއްސުމާ ދެމެދުގަ. އިބްރާހީމްގެފާނު ޢަރަފާތު ފަރުބަދަ މަތީ ތެދުވެވަޑައިގެން މީސްތަކުންނާ ވާހަކަ ދައްކަމުން ވިދާޅުވި، ﷲގެ އަޅުންނޭ، މި އިޖްތިމާޢަށް އެއްވޭ. ޙައްޖަކީ ޖަމާޢަތުގެ ޙައްޖު. އެކަހެރިވާ މީހާއަށާ ޚިލާފުވާ މީހާއަށް ޙައްޖެއް ނެތް. ޙައްޖަކީ ޢަރަފާތު. ކަލޭމެންގެ ތެރެއިން މި ބައްދަލުވުމުގެ ކުރިން މިތަނަށް އައިސް ދިޔަ ބަޔަކަށް ނުވަތަ މި ބައްދަލުވުމަށް ނާންނަ ބަޔަކަށް މި އަހަރުގެ ޙައްޖެއް ނުލިބޭނެ. އެމީހުންނަށް ޙައްޖު ލިބުމަށް އިރާދަ ކުރައްވާފައެއް ނުވޭ. ﷲގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން މި އިޖްތިމާޢަށް އެއްވޭ. މި ފަރުބަދައަކީ ޢަރަފާތު ފަރުބަދަ. ތިޔަބައިމީހުންނަށްޓަކާ މާތް ﷲ ލައްވާފައިވާކަން ދަނޭ. އެއީ ކޮންމެ އަހަރަކު މި ބޮޑު ބައްދަލުވުމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ އެނގި ދެނެގެން ތަޢާރަފުވުމަށްޓަކާ، މާތް ﷲ މި ބިމާ މި ބިމުގަ ވާ ހުރިހާ އެއްޗެއް ވާރުތަ ކުރަނިވި ދުވަހާ ޖެހެންދެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ. މިބައިމީހުންނަކީ އިބަ ރަސްކަލާނގެ ޙައްޖުވެރިން. އެބައިމީހުންނަށް ރަޙްމަތް ލައްވާ ފާފަ ފުއްސަވާނދޭ. އެންމެހާ މީސްތަކުންނޭ، މާތް ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، އޭ އިބްރާހީމް، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު މީސްތަކުންގެ އިމާމަށް ކަމުގަ ލައްވައިފި. އެހިނދު ދެންނެވިން، މިއަޅާގެ ދަރިފަސްކޮޅަށްވެސް ލައްވާނދޭ. ވަޙީ ކުރެއްވި، ތިމަން ރަސްކަލާނގެ އަހުދު އަނިޔާވެރިންނަކަށް ވާސިލެއް ނުވާނެ. އަދި މާތް ﷲ ކަންތައްތަކެއް ކުރިމަތި ކުރައްވާ ތިމަން ކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވި. އެ އިމްތިޙާނުތައް ފުރިހަމަ ކުރެއްވީމް. މީސްތަކުން އޭގެ މަތީގަ ދެމިތިބި ޝިރުކުން އިމްތިޙާނު ކުރެއްވެވި. އެހިނދު ތިމަން ކަލޭގެފާނު އެކަލާނގެ ޙަޟްރަތަށް ތެދުވެރި ހިތަކާގެން ވަޑައިގެންނެވީމް. އެކަލާނގެ އަޅުކަން ކުރުމުގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރިއެއް ނުކުރައްވަމު. އެހެންވެ އެކަލާނގެ ޚަލީލް ކަމުގަ ތިމަން ކަލޭގެފާނު ލެއްވެވި. ތިމަން ކަލޭގެފާނު ނަރަކައިގެ ޢަޒާބު ދެކެ ބިރުފުޅު ގަންނާތީ އަލިފާނަށް ލައްވާ އިމްތިޙާނު ކުރެއްވި. ބޮޑުވެގެންވާ އަލިފާންގަނޑަށް އެއްލާލެވުނު. އެކަލާނގެއަށް އީމާންވުމުގަ އެއްވެސް ޝައްކެއް ނުކުރައްވަމު. އެހިނދު އެކަލާނގެ އަލިފާނަށް އަމުރު ކުރެއްވި. އޭ އަލިފާނާ، އިބްރާހީމްގެފާނަށް ރައްކާތެރިވެގެންވާ ފިނި އެއްޗެއް ކަމުގަ ވާހުށި. ތިމަން ކަލޭގެފާނުގެ ވަޒަން ދެކެ ލޯބިވެވަޑައިގަންނަވާތީ އިމްތިޙާނު ކުރެއްވެވި. އެއީ ތިމަން ކަލޭގެފާނުގެ މަންމަޔާ ތިމާގެ މީހުންގެ ވަޒަން. އެހިނދު އެކަލާނގެ ހިޖުރަ ކުރުމަށް އަމުރު ކުރެއްވި. އަދިވެސް މިއުޅުއްވަނީ އެ ހިޖުރާގަ އެއްވެސް ތަނެއްގަ ވަޒަންވެރިވެވަޑައިނުގެން. މިހާރު ތިމަން ކަލޭގެފާނުގެ ޢުމުރުފުޅުން 120 އަހަރު ފުރިއްޖެ. މީސްތަކުން އެބައިމީހުންގެ ދަރިން ޤުރްބާންކޮށް ކަތިލާ ކަތިލުމާމެދު ދެކޮޅު ހަދާތީ އެކަމާމެދު އިމްތިޙާނު ކުރެއްވެވި. ތިމަން ކަލޭގެފާނު މުސްކުޅުފުޅުވި ދުވަހު ލިބިވަޑައިގެން ފުރަތަމަ ދަރިފުޅު ﷲ އަށް ޤުރްބާން ކުރުމަށް އަމުރު ކުރެއްވެވި. އެކަމުގަ ތިމަން ކަލޭގެފާނު ފަސްޖެހިވަޑައެއް ނުގަންނަވަމު. އެހިނދު އެކަލާނގެ ތިމަން ކަލޭގެފާނަށާ ތިމަން ކަލޭގެފާނުގެ ދަރިފުޅަށް އޯގާތެރިވެވަޑައިގެން ފިދްޔައެއް ގޮތުގަ މަތިވެރި ޤުރްބާނީއެއް ދެއްވެވި. ހާޖަރުއާ ހާޖަރުގެ ދަރިފުޅު ދެކެ ތިމަން ކަލޭގެފާނު ލޯބިވެވަޑައިގަންނަވާ ލޯތްބާއި ކުލުނު އިމްތިޙާނު ކުރެއްވެވި. އެހިނދު އަމުރު ކުރެއްވުނީ ސަހަރާގަ ދަތުރުކޮށް ގޮސް އެދެމައިން ފެނެއް ކޮއްތެއް ވާގިވެރިއެއް ނެތް ތަނަކަށް ދޫކޮށްލުމަށް. މިކަމުގަ ތިމަން ކަލޭގެފާނު ފަސްޖެހިވަޑައެއް ނުގަންނަވަމު. އެހިނދު މާތް ﷲ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ބޮޑުވެގެންވާ ހެކިތައް ދެއްކެވި. މުދާ ގިނަކަމާ ތަނަވަސްކަން ދެއްވުމާއި ރަސްރަސްކަލުންގެ ރަޙްމަތްތެރިކަމާއި ގާތްކަން ދެއްވާ ތިމަން ކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވެވި. އެކަލާނގެ އެންގެވީ އެ ހުރިހާ އެއްޗެއް ހޭދަކުރުމަށް. މި ދުނިޔެއަކީ އެއްވެސް އަގެއް ނެތް ތަނެއްކަމުގަ ބެއްލެވީމު. އަދި އާޚިރަތް ދުވަހަކީ ހެޔޮކަން ބޮޑު ދެން އޮންނާނެ ދުވަހެއްކަން ޤަބޫލު ކުރައްވަމު. އެންމެހާ މީސްތަކުންނޭ، އިރުއޮއްސިއްޖެ. ﷲ ގެ އަޅުންނޭ، ޙައްޖުގެ މުހިއްމު ރުކުން ނިމިއްޖެ. މާތް ﷲ ތިޔަބައިމީހުންނަށާ ތިމަން ކަލޭގެފާނަށް ރަޙްމަތް ލައްވާށި. ޙައްޖުވެރިން ޢަރަފާތު ފަރުބަދަ މަތިން ފައިބާ، ފަރުބަދަތަކުގެ މެދުގައިވާ ހަމަ ބިމާ ހަމަޔަށް ފޯރުމުން އިބްރާހީމްގެފާނު ވިދާޅުވި، މިއީ އެންމެން ޖަމާޢަތުގައި ތިބެން ޖެހޭ ރޭ މި މުޒްދަލިފާގެ ބިމުގަ. އެހިނދު ޙައްޖުވެރިން ފައިބާ އެ މީހުންގެ ސަވާރީތައް ބަނދެ ހިލަހޮވުމަށް ފެތުރިގެން، އެތާނގާ މާތް ﷲ އަށް ޝުކުރުކޮށް ދުޢާ ކުރުމުގަ ދެމިތިބި، ކޮއްޅަށް ތިބެގެންނާ އިށީނދެގެންނާ އޮށޯވެގެން. އެމީހުންގެ ބޯމަތީގަ ހަނދު އޭގެ ދޯދިތައް ބިމަށް ފޮނުވަމުން ދިޔަ. ހަނދު އޭރު ވަނީ ފުރިހަމަ ހަނދަކަށް ވާން ކައިރިވެފަ. އެއީ ޙައްޖު މަހު 10 ވަނަ ރޭގެ ހަނދު. އިބްރާހީމްގެފާނު މުޒްދަލިފާގެ ބިމުގަ ފައިންޕުޅު ކައިރިގާ ހުރި ހިލަތަކަށް ބައްލަވާލެއްވި. އެކަލޭގެފާނުގެ އަތްޕުޅުން ހިލަ މޮށެން ނެންގެވި. މި ހިލަތައް ގުނުއްވާލެއްވިއިރު އޮތީ ހަތް ހިލަކޮޅު. އެހިނދު އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އަރާގެން ދިޔައީ، އިސްމާޢީލުގެފާނު ޤުރްބާން ކުރެއްވި ދުވަހު އިބްލީސް އެކަލޭގެފާނަށް އެކަން މަނާކުރަން އުޅުނު ގޮތް. އެ ދުވަހު އެކަލޭގެފާނު ގުދުވެވަޑައިގެން ބިންމަތިން ހިލަ މޮށެން ނަންގަވާ އިބްލީހާ ދިމާ އުއްކަވާލެއްވި. އޭގާވެސް އޮތީ ހަމަ ހަތް ހިލަކޮޅު. އަޅުގަނޑަށް ކަލޭފާނުގެ ދަރިކަލުން ފަހަތްޕުޅުން ވަޑާންނަވާތަން އެބަ ފެނޭ. އެހެންވިއްޔާ ތިއުޅުއްވަނީ އޭނާ ކަތިލަންތާ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲ ގެ ދުޝްމަނާ ތިމަން ކަލޭގެފާނާ ދުރަށްދޭ. ﷲ އަމުރުފުޅާ ދެކޮޅަށް ކަލޭ ވަސްވާސް ދެނީތަ؟ ﷲ ތިމަން ކަލޭގެފާނަށް ތެދުމަގު ވަނީ ދައްކަވާފަ. ތިމަން ކަލޭގެފާނާ ދުރަށްދޭ. މާތް ﷲ ގަންދީ ވިދާޅުވަން، ﷲ އަމުރު ކުރެއްވި ކަންތައް ކުރައްވާނެ. އިބްރާހީމްގެފާނުގެ ކިބައިން އިބްލީސް ނާއުއްމީދުވި. އެއަށްފަހު އިބްލީސް ފަހަތަށް ޖެހިލާ އިސްމާޢީލްގެފާނާ ދިމާކުރި. އަތްޕުޅުގަ ތިއޮތީ ކޮން އެއްޗެއްތޯ؟ އެކަލޭގެފާނު ވިދާޅުވި ތޫނު ވަޅިއަކާ ވާގަނޑެއް. އެނގިވަޑައިގަންނަވާތަ ބައްޕަ ކަލޭގެފާނު ގެންދަވަން އުޅުއްވާ ތަނެއް؟ ވިދާޅުވި، މިވަޑައިގަންނަވަނީ ގޭ މީހުންނަށް މިތަނުން ދަރުކޮޅެއް ގެންދިއުމަށްޓަކާ. ނޫން. ބައްޕަ އުޅުއްވަނީ ކަލޭގެފާނު ކަތިލައްވަން. ވިދާޅުވި އެއީ ކީއްވެ؟ ބައްޕަ ހީކުރައްވަނީ ބައްޕަގެ ވެރި ރަސްކަލާނގެ އެކަން ކުރަން އަމުރު ކުރެއްވި ކަމަށް. އިސްމާޢީލުގެފާނު އީމާންކަން ސާބިތު ކުރައްވާ ޙާލުކޮޅުގާ ވިދާޅުވި، އެހެންވިއްޔާ އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރު ކުރެއްވި ކަމެއް ކުރައްވާހުށި. ކަލޭގެފާނު ކަތިލުން ކަމުގައި ވިޔަސް އެންމެ ރަނގަޅުތޯ؟ ވިދާޅުވި، ﷲ ގެ އަމުރުފުޅަށް ބޯލަނބަން. ﷲ އެކަމަށް އަމުރު ކުރެއްވިކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވަނީ ކިހިނެއް؟ ހަމަ ކަށަވަރުން އެއީ ހުވަފެނުގައި ފެނުނު ޝައިޠާނާގެ ވަސްވާހެއް. އިސްމާޢީލުގެފާނު ހަތްހިލަކޮޅު ނަންގަވާ އިބްލީސް ރަޖަމް ކުރައްވަމުން ވިދާޅުވި، ކަލޭގެ ކިބައިން މާތް ﷲ ސަލާމަތްކޮށްދެއްވާށި، ކަލޭ ތިއީ ހަމަ ޝައިޠާން. ފަތިސްވެ އިރުއެރުމުގެ ކުރިން އިބްރާހީމްގެފާނު މީސްތަކުންނާއިގެން އިމާމުވެ ނަމާދު ކުރެއްވެވި. އެއަށްފަހު މުޒްދަލިފާއިން އެމީހުންނާއިގެން މިނާއަށް ވަޑައިގެންނެވި. އަދި އެމީހުންނާއެކު އިސްވެ ސުބައިރު ފަރުބަދައަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނު އެ ފަރުބަދަޔާ ހަމަޔަށް ވަޑައިގެންނެވުނުއިރު، އިރުއަރާ ޟުޙާ ވަގުތު ވެއްޖެ. އިބްރާހީމްގެފާނަށް އިބްލީސް ހުރަސް އެޅިތަން ޢަޤަބާއަށް ބައްލަވާލައްވާ ވިދާޅުވި، ތިޔަބައިމީހުންގެ ހިލަކޮޅުތައް އުކާނީ މިތަނަށް. އެއަށްފަހު ތަކްބީރު ވިދާޅުވެ، އެކަލޭގެފާނުގެ ހަތް ހިލަކޮޅު އުއްކެވި. އެއީ ރޭ މުޒްދަލިފާއިން ހޮއްވެވި ހިލަކޮޅުތައް. އަދި މީސްތަކުން އެބައިމީހުންގެ މަތިވެރި އިމާމާއަށް ތަބާވި. އަދި ހުރިހާ އަތްތަކުން އިބްލީސް ރަޖަމް ކުރަން ފެށި. ﷲ ރުހިވޮޑިގަތުން ލިބުމަށްޓަކާ. އިބްރާހީމްގެފާނު ޞަފާޔާ މަރްވާޔާ ދިމަޔަށް ބައްލަވާލެއްވި. ޙައްޖުވެރިން ގެފުޅުގެ ވަށައިގެން ޠަވާފުކޮށް ނިމުމަށްފަހު، ޞަފާޔާ މަރްވާޔާ ދެމެދުގައި ހަތްފަހަރު ސަޢުޔު ކުރުމަށް ދިޔަތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތް. މިހުންނެވީތަ ބަރަކާތްތެރި ސާހިބާ ހާޖަރު؟ އެކަމަނާ އަހަރެން މަތިން ހަނދުމަފުޅު ނެތުނީބާ؟ އެކަމަނާ ކަލޭގެ މަތިން ހަނދުމަފުޅު ކުރައްވާ އޯގާތެރިކަމާއެކު ވިދާޅުވި އަޑުއެހިން، މާތް ﷲ އޭނަޔަށް ފާފަ ފުއްސަވާނދޭ. އަދި ﷲ އަޅަމެންނަށް ލައްވާފައިވާ އިސްލާމް ދީނުގެ ނިޢުމަތުން އޭނާޔަށް ހިދާޔަތް ދެއްކެވީތީ ޙަމްދު ކުރައްވަން. އަހަންނަށް އެކަމަނާ ދޭތެރޭ ކަންތައް ކުރެވުނީ ވަރަށް ހަރުކަށިކޮށް. އެއްވެސް ހަމްދަރްދީއެއް ނެތި. ހަނދާނެއް ނުނެތޭ. އަހަރެން ހަނދާނެއް ނެތޭ އެކަމަނާ މަންފުން ގެނެވުނު ގޮތް. އެކަމަނާގެ އިސްތަށިފުޅުގައި ރަން ތާޖެއް އޮތް. އެ ތާޖުގައި މުޤައްދަސް ހަރުފަތައް ކުރަހާފައިވޭ. އެ ދުވަހު އެކަމަނާ ވަނީ މާޔޫސްވެވަޑައިގެންފަ. ކިރިޔާ އަވަހާރަ ނުވެ. އެކަމަނާގެ ބޮޑުބޭގެ ދަރިކަލުން މަންފުގެ އަމީރު ޤަތުލުކޮށްލުމުގެ ހިތާމާގަ އެކަމަނާ ކައިވެނި ބަލާގަތުމުގެ ކުރިން. އެކަމަނާގެ މާޔޫސްކަމާ ދެކޮޅަށް ތެދުވެވަޑައިގެން އެކަމަނާގެ ޢިއްޒަތާ މަތިވެރިކަން ދެއްކެވި. ދެން ފިރުޢައުނު އެކަމަނާ ހަވާލު ކުރެއްވީ އަހަންނަށް. އެކަމަނާގެ ޢިއްޒަތް ނައްތާލުމަށްޓަކާ، އެކަމަނާ ނިކަމެތި ކޮށްލުމަށްޓަކާ. އަހަންނަށް އެކަމަނާ މެދު ކަންތައް ކުރެވުނީ ވަރަށް ހަރުކަށިކޮށް، ހިތްބަރު މީހެއްގެ ގޮތުގަ. އަހަންނަކަށް ހިއެއްނުވޭ އެކަމަނާގެ ހިތްޕުޅު އަހަންނާ މެދު ރަނގަޅުވާނެ ކަމަކަށް. މި ހަނދާންތައް އެކަމަނާގެ ހަނދާނުގެ ފަތްފުށުގައި ވާހާ ހިނދަކު. ކަންބޮޑު ނުވޭ. ﷲ ވަނީ ހާޖަރުގެ ހިތްޕުޅު ޖާހިލްކަމުގެ ހަސަދައިން ސަލާމަތްކޮށްދެއްވާފަ. ފާފަ ފުއްސެވުމަށް އެދި ﷲ އަށް ދުޢާ ކުރޭ. އަދި އިސްލާމް ވުމުން އިސްވެދިޔަ ހުރިހާ ކަމެއް ފޮހެލަދޭކަން ދަނޭ. ﷲ ގެ ޚަލީލް، ﷲ ގެ ޚަލީލް. ކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނު ގެފުޅުގެ ކާހިނެއް ކަމުގަ ހައްދަވާ، މީސްތަކުންނަށް ކާހިންކަން ދަސްކޮށްދެއްވުމަށް، އަދި ކަތިލެވޭ ޤުރުބާންތައް ބަލާގަތުމަށާ އެތަކެތި ޙަލާލް ކޮށްދެއްވުމަށް، އަދި މީސްތަކުންނަށް ކާވެނި ކޮށްދެއްވުމަށާ މަރުވާ މީހުންގެ ތައުބާ ބައްލަވާގަތުމަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، އިސްލާމް ދީނުގާ ކާހިނުކަމަކީ އޮތްކަމެއް ނޫން. ﷲ އާ މުއުމިނު އިންސާނާޔާ ދެމެދުގާ އެއްވެސް ހުރަހެއް ނުވޭ. އެކަލާނގެއީ އެކަލާނގެ އަޅުންނާ ކުއްތަންވެ ވޮޑިގެންވާ ކަލާނގެ. އެކަލާނގެއީ ދުޢާކޮށް ދަންނަވާ ފަރާތްތަކަށް އިޖާބަ ދެއްވާ ރަސްކަލާނގެ. އަޅުގަނޑު ބޭނުންވަނީ ގެފުޅުގެ ޚިދްމަތުގަ ހުންނަވާގެން އިސްމާޢީލްގެފާނަށް މަތިވެރި ދަރަޖަ ލިބުން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން އިސްމާޢީލްގެފާނުގެ ނަންފުޅު ޤިޔާމަތް ދުވަހަށް ދާންދެން މަތިވެރިވެގެން ވާނެކަން މާތް ﷲ ތިމަންކަލޭގެފާނަށް ވަޙީ ކުރައްވައިފި. އަދި އައްލައުޙުލް މަޙްފޫޡުގާ އެކަލޭގެފާނުގެ ނަންފުޅު ވަނީ ލިޔުއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ ހަމަކަށަވަރުން އިސްމާޢީލްގެފާނަކީ ވަޢުދަށް ތެދުވެރި ރަސޫލެއް އަދި ނަބީ ބޭކަލެއް. އެކަލޭގެފާނުގެ އަހުލުންނަށް ނަމާދު ކުރުމަށާ ޒަކާތް ދިނުމަށް އަމުރު ކުރެއްވި. އެކަލޭގެފާނަކީ ﷲ ގެ ޙަޟްރަތުގާ ރުހިވޮޑިގަތުން ލިބިގެންވާ ބޭކަލެއް. ﷲ ގެ ޚަލީލު ހުންނެވީ ގެފުޅުގެ ކުރިމަތީގާވާ އެކަލޭގެފާނުގެ މަޤާމް ކުރިމަތީ ނަމާދު ކުރައްވަން. އެވަގުތު އަންހެންވެރިން އިސްމާޢީލުގެފާނުގެ ތުއްޕުޅު ދަރިކަލުން އެތަނަށް ގެންނެވި. އެހިނދު އިބްރާހީމްގެފާނު އެކަމާ އުފާކުރައްވާ ތަހްލީލު ވިދާޅުވި. އަދި ސަޖިދަ ކުރެއްވި. އެކަލޭގެފާނުގެ ލޯފުޅުމަތިން ޝުކުރުގެ ޝުޢޫރުތައް ފާޅުވެގެން ދިޔަ. ﷲ ގެ ޚަލީލް، މާތް ﷲ އިސްމާޢީލްގެފާނާ ދަރިފަސްކޮޅުގެ ސަބަބުން ކަލޭގެފާނަށް ބަރަކާތް ލައްވާށި. މިއީ އެންމެ ފުރަތަމަ ކާފަ ދަރިކަލުން. މި ދަރިކަލުން ގެންދަވާ ގެފުޅު ވަށާގެން ޠަވާފު ކުރައްވާ، އަދި ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުމަށް ﷲ އަށް ދަންނަވާ. ދެން ޚިތާނު ކުރައްވާ، ޢަޤީޤާ ކަތިލައްވާ، ޞަދަޤާތް ކުރައްވާ. އޭނާ ވިދާޅުވީ ކޮން ނަންފުޅެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މިއީ އިސްމާޢީލުގެފާނުގެ ފުރަތަމަ ގަސް. ވީމާ ނަމަކަށް ކިޔާނީ ނަބާތު. އެއީ ޤައުމުގެ މީހުންގެ ބަހުރުވައިންނަމަ ނަބަޠާ. އަންބާޠުންގެ ބައްޕައެއް ކަމުގަ އިރާދަކުރެއްވިޔާ އޭނާ ވާނެ. އަޅުގަނޑުމެން މި ދަރިކަލުންގެ ނަމަކަށް ނާބިތު ކިޔާފިއްޔާ، ޖުރުހުމް ވަންހައިގެ މީހުންނަށް ވަރަށް ފަސޭހަވާނެ. ވިދާޅުވި، އެހެންވިއްޔާ ނަމަކީ ނާބިތު. ޖުރުހުމްގެ ދަރިންނޭ! ޖުރުހުމްގެ ދަރިންނޭ! ޖުރުހުމްގެ ދަރިންނޭ! ޖުރުހުމްގެ ދަރިންނޭ! ކަލޭމެންނަށް އެނގޭނެ ފަދައިން އަހަރެންގެ ދަރިފުޅު ރައުލާ އިސްމާޢީލްގެފާނަށް ދަރިކަލުން ނާބިތާގެން ރައްކާވެއްޖެ. އެއީ ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނުގެ ފުރަތަމަ ކާފަ ދަރިކަލުން. މިއީ އަހަރުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އަދި މިދަރިފަސްކޮޅުގެ ބޮޑުބޭބެއަށް ވުމީ އަހަރުމެންނަށް ލިބުނު ބޮޑު ޢިއްޒަތެއް. އެކަމުގެ ހެޔޮ ޚަބަރު ވަނީ ﷲ އިބްރާހީމްގެފާނަށް ދެއްވާފަ. އަދި މަލާއިކަތުން ހާޖަރަށް ދެއްވާފަ. އެބޭކަލުންނަށް ނަބީކަމާ ފޮތާ ޙިކްމަތް ވާރުތަކޮށްދެއްވާނެ، ދުނިޔޭގެ އިރުމައްޗާ ހުޅަނގުގަ ފެތުރުމަށް. ޖުރުހުމްގެ ދަރިންނޭ! ﷲ ގެ ވަޢުދަކީ ޙައްޤެއް. އަދި އިސްމާޢީލްގެފާނު މަތިވެރި އުއްމަތެއްގެ ބައްޕަޔަކަށް ވެވަޑައިގަންނަވާނެ. އަދި އެ އުއްމަތް ވަރަށްވެސް ފަހު ޒަމާނުގަ މުޙައްމަދުގެފާނާގެން ގިނަވެގެންދާނެ. މުޙައްމަދަކީ ކޮން ބޭކަލެއްތޯ އަހަންނާ ސުވާލު ނުކުރޭ. އެއީ ޣައިބުގައިވާ މުޢުޖިޒާތެއް. މާތް ﷲ ވަކި ޒަމާނަކަށްޓަކާ ރައްކާތެރި ކުރައްވާފައިވާ ކަމެއް. ވީމާ މުޙައްމަދުގެފާނަށް ތިޔަބައިމީހުން އީމާންވޭ، އެކަލޭގެފާނު ފެނުމުގެ ކުރިން، އަދި އެކަލޭގެފާނުގެ ޒަމާން ފެނުމުގެ ކުރިން. އޭރުން ދުނިޔެއާ އާޚިރަތުގެ މާތްކަން ތިޔަބައިމީހުންނަށް ލިބޭނެ. ޣައިބަށް އީމާން، އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންނަށް ބާއްޖަވެރިކަން ލިބިގެން ދާނެ. އޭ މުޟާދު ބުނު ޢަމްރު، އަހަރެމެންގެ ޤައުމުގެ ވެރިޔާ، އަހަރެމެންގެ ޒުވާނުން ބޭނުންވަނީ ކަނޑީގެ ނެށުން ދައްކާ، ބެރު ޖަހާ ލަވަކިޔަމުން އުފާ ފާޅު ކުރަން. ޖުރުހުމް ވަންހާގެ މީހުންނޭ، ޖުރުހުމް ވަންހާގެ މީހުންނޭ، ހަމަ ކަށަވަރުން އިސްލާމް ދީން އަހަރެމެންގެ މެދުގަ އަޚުވަންތަކަން ގާއިމް ކުރެއްވި. އަހަރެން މިއައީ އަމާޒިޣުންގެ ޒުވާނުން ގޮވާގެން ކަލޭމެންގެ މި އިޙްތިފާލުގަ ބައިވެރިވުމަށްޓަކާ، ބެރުގެ ހަމަތަކާ އެއްގޮތަށް އަހަރެމެންގެ ޒުވާނުން ނަށާގެން ދައްކާލުމަށްޓަކާ. މަރުޙަބާ! ސަމާދާޔަށާ އޭނާގެ ޤައުމުގެ އަސްވާރުންނަށް މަރުޙަބާ ކިޔަން. މަރުޙަބާ ސަމާއިދާ. ސަމާދާޔަށާ ސަމާއިދާގެ އަސްވާރުންނަށް މަރުޙަބާ. ރޭގަނޑު ވެއްޖެ. 15 ވިލޭރޭގެ ހަނދުވަނީ އޭގެ އަލިން ބަރަކާތްތެރިވެގެންވާ ގެފުޅު ޒީނަތްތެރިކޮށްފަ. ﷲގެ ޚަލީލު އެކަލޭގެފާނުގެ މަޤާމުގަ ނަމާދު ކުރައްވަން ހުންނެވި. ނަމާދު ކުރައްވާ ވަދެވަޑައިގެން ފަރުބަދަތަކަށް ބައްލަވާލެއްވި. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އެތަންތާނގާ ގެދޮރު އެޅި ފޭލިގެތައް ޖެހިފައިވާތަން. އަދި މި މާތްވެގެންވާ ސަހަރު ބައްކާ އުފެދެމުންދާތަން ފެނިވަޑައިގެން. އެއީ ހެނދުނާ ހަވީރު ﷲގެ ނަންފުޅު ގަނެވޭ ސަހަރު. ރޭގަނޑުގެ ވަގުތުތަކުގައްޔާ ދުވާލުގެ ވަގުތުތަކުގަ އެއީ ބަރަކާތްތެރި ސަހަރެއް. ހާޖަރުއާ އެކަމަނާގެ ދަރިކަލުން އިސްމާޢީލުގެފާނުގެ ސަބަބުން އެ ސަހަރުގެ އަލިކަން ދުނިޔޭގެ ކަންކޮޅުތަކަށް